ต้องมาเบิ่งเฮ็ด เพิ่นเฮ็ดกินหยังอันนี้ฮะ อันนี้แหละหม่าเพี้ยนี่ หม่าเพี้ยบ่นี่ฮะ ฆ่าคนงานนี่ เนื้อหยังอันนี้ เนื้อหยังนี่ฮะ เนื้อควาย เนื้อควาย โอ้ย แดงปังเนาะ ซอยจุเด้อ คือสิคัก โอ้ย เห็นไรนี่สิหม่าแต่เดียวนี่มันบ่นั่นบ่ บ่บูดบ่ หม่าไว้ หมักไว้มันจะขม โอ้ มันจะเข้าเนื้อเข้าหนังแล้ววะ เพิ่นได้อาหารแซ่บมันจังเข้าเนื้อเข้าหนังแม่นบ่ เออ ว้าย ฟังเว้านี่เจ๊น้อย เจ๊น้อย โอ้ มื้อนี้นี่มีแฮงแล้ว มื้อนี้นี่ได้กินอาหารแซ่บแล้ว เพิ่นล้มควายเช้านี่พี่น้อง เพิ่นเฮ็ดฮีต ได้เนื้อควาย อุ้ย เนื้อควายก็แบบใหม่ๆ สดๆ พี่น้อง ล้มมาใหม่ๆ สดๆ ก้อยขมกะแม่นพี่น้องเอ้ย โอ้ย เป็นตาแซ่บอีหลีทุกคนเลย มาเบิ่งผักเพิ่นนี่ก็มีแต่งามทุกคน เอาเตอะ ผักบัวหัวหอมทุกคน เตรียมพร้อม เพิ่นเกียมพร้อม คนงานขึ้นมาแต่ดำนาทุกคน ตอนนี้ยังดำนาอยู่คนงานก็ดี ใกล้สิเพลแล้วตอนนี้ สิเที่ยงแล้วทุกคน จักหน่อยก็ขึ้นมา พอดีจังหวะแล้วทุกคน กินแบบนี้แหละแซ่บ ขออนุญาตบาดคำเด้อ ผู้บ่กินดิบพี่น้อง โอ้ย แบบสดๆ เด้พี่น้อง บ่แม่นซื้อมาแต่ตลาด เพิ่นล้มเช้านี่ ล้มตัวหนึ่ง ล้มควาย ควายเถิกตัวบักใหญ่พี่น้อง โอ้ หมอนี่มาปล่อยว่าวนี่ฮะ ป้า ตัวฟังเว้าสิแลงนำหมอนี่แหละนี่ มาเบิ่งทางในต้มน้ำสด ป้าโต โอ้ โอ้ น้ำสด น้ำสดโพน โอ้ เอาใด จะน้อยขึ้นมาแต่ดำนาบ่ได้กิน โอ้ มื้อนี้เพิ่นให้พิเศษเลยแม่นบ่ โอ้ ที่หมดยังบ่แล้วนี่ เมือซื้อใหม่แล้วเฮ็ดจั่งใดซั่น คนงานบ่ได้กินบ่แล้วแล้วนี่ ป้า ตัวได้จักร้อย มื้อนี้บ่แม่นพันกว่าพุ้นบ่นี่ฮะ พันกว่าได้แล้วเนาะ กะผู้ละร้อย ร้อยปลาย กะผู้ละร้อย ร้อยปลาย ใครอยู่มันบ่ยากปานใดเนาะ บ่กะอ่อน คันแม่นกะแก่มันก็สิยากกะนี่หั่น คันลกแล้วลกเลย ใครแน่ มันบ่ได้ขาดปานใดเลย ขาดโกน เจ้าปะลองเบิ่งนี่ เจ้าปะนี่บ่ได้ดนนี่ เจ้าน้อยเจ้ามาลกนี่บ่ได้ได้เด้นี่นะ เออ เข้านี่ฮะ มันเป็นแบบนี้ เข้า 11 นี่ฮะ ต้องดินแล้วก็เอา มันต้องแล้วมันไปโลดได้แมงอันนี้หั่นใด จังหวะคันลกเฮาลกเลย แล้วใครแน่ คันไปปะเมียนนี่จะน้อยมานี่ก็ห้วยพออยากไห้อยากฮ้องพุ้นแหละ ป้า สาวลิน กะสิพอบ่เจ้าว่ากะข้อย กะนี่นะ กะพอนาอยู่บ่ พออยู่ดอก ยังบ่หลาย นี่ก็ใช้ยังสองไฮ่ สามไฮ่ เอาหมดไฮ่นี่ อันนี้ โอ้ ได้อยู่พุ้นยังหกพุ้น ยังหกนะ เออ โย บางเทื่อสิบ่พอเด้อกะนี่เด้อ ยังอยู่กะมันน้อย ยังกะอ่อน ผู้ใดสิได้ถากแล้ว คันค่อยเว้า ค่อยว่าหวานโลด ค่อยว่า เจ้าเพิ่นว่าย่านเหลือ กะน้อยเฮาดำเปลืองคือหยังกะน้อยเนี่ย มันบ่คือกะใหญ่เด้นเด้ สามศอกครึ่งพุ้น เออ สามศอกก็ไฮ่เดียว ไฮ่นาก็ศอกหนึ่ง ไฮ่นี่ศอก สาวลิน สาวลิน ได้หลายปานใดแล้วสาวลิน ปาดโต บ่ปากบ่ติงได้ 70 มื้อนี้เนาะ เออ 70 ก็แสนหนึ่งละ เออ 70 ก็แสน 70 ก็แสนกี่พุ้นเด้ สิเลิกแล้วบ่เดี๋ยวนี้ฮะ ฮะ โอ้ย สิเลิกไวแต่เขายังบ่ทันเลิก ผู้ลกกะยังบ่ทันเลิก เจ้าของอยากเลิกละ บ่ เจ้าของก็พักผ่อนท่าเขา เจ้าของก็ดีได้ ฟังเว้านี่เจ้าของยอมก่อนเนาะ ปาดโต คนงานยังบ่ยอมอยู่นี่ฮะ ยังเอากันอึกกระทึกอยู่ อันซุมเจ้าสิยากไปสั่งให้ลาวเมือก่อน ซุมเจ้าลกนำหลังก็เฮ็ดมัดน้อยๆ น้อยๆ น้อยๆ ทีนี้ไปหาคำพุ้น ผู้เจ้าเมือเลยเด้ เจ้าของเมือเลยเคยได้เงินเนาะ ฮะ ก็เมือเอาอยู่เฮือนแหละ ไปบอกผู้เจ้าเมือก่อน เมือแล้วแหละ มื้อนี้หาคนงานบ่พอ มีแต่มัดก้าช่อง แต่คนงานบ่ เออ มีแต่มัดก้าช่องๆ บ่มีไผดำแม่นบ่ คนงานเยอะเลย บอกว่าเจ้นี่สิเลอะแล้ว มื้ออื่นนี่บ่มีไผมาดำนี่ โอ้ มันลงเลิกอีหลีนี่เนาะ ฮากเด้ เออ ฮากกับก้านี่ทอกัน ก้ามันแล้ง บ่แม่นเฮาหว่านช่วงน้ำบ่จักมีหั่นนะ เฮาขาดพอดีมันถมเลย โอ้ ตะเว็นนี่สิลงไวเนาะ ก็แม่นยังตะเว็นนี่เสร็จแล้วนี่ บ่ได้เหลือแล้วนี่ ถือว่าแล้วแล้วมื้อนี้นี่เบิดแล้ว เออ เอาเลยแล้วผู้บ่าวก็นอนนี่นี่ ย่านหยัง สั่งผู้บ่าวต้มไก่โลดว่าต้มไก่เด้อมื้อนี้เด้อ กินแล้วแล้วก็เมือ มื้อแลงยากไปสั่ง ไก่ตีผู้บ่าวก็มี ไก่ตีผู้บ่าวก็มี ย่านไปสั่ง ผู้บ่าวก็คน โอ้ย เออ อายแหละ ย่านผู้บ่าวมีสาวหลาย 8-9 ปี เออ เต็มที่แหละ ไปทางใดเลยเดียวดิฮะ เมือแล้ว อันก้า 11 นี่เขามันอยากเฮ็ดใส่คักๆ นะห้วย บ่แม่นธรรมดาเด้ ฮะ ยากบ่ เขา 11 นี่นะ เออ บ่แม่นคัดก้าห่างๆ นี่ก็ยากได้ อย่างห่างนี่ได้ เออ คัดก้าทีนี่ง่ายอยู่ บ่หลายคนว่าสิม่วนอยู่ดอก ลกหลายคนนี่ใครแน่ คันสองคนนี่อยากปบแล้วนี่ เออ ผู้ละเก้ามัด 10 มัด เจ้าลกข้อยลก เขาเริ่มเขียวแล้ว ผัดฝนบ่ตกเนาะ โอ้ย วานนี่คือบึมบั่มบึมบั่ม คืออยากตกก็บ่ตกวานนี่ฮะ น้ำข้อยก็บ่ได้อึด โจกดำเฉยๆ เออ ใครหรอกกูมีน้ำหั่น ข้อยนี่ติใส่ปุ๋ยแล้วบาดนี้ น้ำบ่มี เฮ็ดได้บาดนี้ เข้าข้อยบาดนี้ มันสิเสร็จแล้วบาดนี้ฮะ พวกไอ้เว้ากี้นี่แล้วสิมาเอารถออกมาดูดก่อน เห็นได้ใส่ปุ๋ยแล้วผัดฝนบ่ตกบาดนี้ เออ โอ้ แดดปานใดแฮงฮ้อนเนาะ โอ้ ตัวมื้อนี้ชิบ่ฮ้อนกระกระดอแท้ ฝนนี่แรงแล้วบ่ตกแล้วฝนนี่ เฮ้ย เขาเลขออกเถิงแรงนี่ มื้ออื่นกินกันขนาดเลย กินหยังมื้ออื่นฮะ กินงัวกินควายพุ้นละ ฮะ กินสัตว์ใหญ่ โอ้ ฟังเว้านี่สิได้กินของแซ่บเด้นี่เนาะ สัตว์ใหญ่ว่ะ เป็นคนงานลกก้าก็ได้กินอาหารดีนะ คนงานดำนา โตโห นี่ข้อยอยากไปดำนาเลยแหละมื้ออื่นนี่ ได้กินของแซ่บนี่ นอนเพลียแล้วเนาะ เนื้อควายบ่ มื้ออื่นนะ เฮ็ดจั่งใด เออ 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 โอ้ กินล้างฮีต เออ เออ โอ้ สบายดีเจ้ เมื่อยแฮงบ่ จนยกขาบ่ขึ้นว่ะ โอ้ ตกบุกแท้บุกว่า เต็มที่ละพังเว้านี่เนาะ งัวนี่ก็บ่มีหันหญ้าสิกิน งัวแม็กทิวมาพี่พร้อมบ่นี่ฮะ เออ งัวข่อยสบายสบาย โอ้ ตอนเด็กข่อยไปใช้หมดทุกเนี่ย บ่แม่น เมือแล้วนะ ยันเมือแล้วนะ เออ ทุกคน คลิปนี้ก็สิได้จบส่ำนี้ทุกคน สิไปใส่งัวใส่ควายก่อน ขอกราบคำว่าสบายดี สบายดีพี่น้องสู่คู่สู่คน FC ทุกคน